بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه أجمعين. މި މުބާރާތުގެ އިއްޒަތްތެރި ޝަރަފްވެރި މެހްމާން، އިމާރާތްކުރުމާ ގެދޮރުވެރިކަމާ ބިނާރާ ބެހޭ ވަޒީރު ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބް، ދިވެހި ބަހާ ސަޤާފަތާ ތަރިކައާ ބެހޭ ވަޒީރު އަލްފާޟިލް އާދަމް ނާޞިރު އިބްރާހީމް، ދައުލަތުގެ އެންމެހާ އިއްޒަތްތެރިން، ދިވެހި ބަހުގެ އެކަޑަމީގެ ރައީސް ޑޮކްޓަރ އަޝްރަފް ޢަބްދުއްރަޙީމް، ދިވެހި ބަހުގެ އެކަޑަމީގެ އެންމެހާ އިސްވެރިން، އިންސާފުވެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، އަދި އަޅުގަނޑުގެ އެންމެ އެކުވެރި، އެންމެ ލޯބިވާ ދަރިވަރުން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަދި އެންމެ ފުރަތަމަވެސް މި ފުރުޞަތު ދެއްވި ކަމަށްޓަކާ ދިވެހި ބަހުގެ އެކަޑަމީއަށް، ޚާއްޞަކޮށް ޒުލްފާ މިސްއަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކޮށްލަން. އަދި ދާދި މިދާކަށްދުވަހު އަޅުގަނޑުމެން ފާހަގަ މިކުރީ ގައުމީ ދުވަސް. ގައުމީ ދުވަސް ފާހަގަ ކުރިއިރު ވަރަށް ބައިވަރު ކަންތައްތައް އަޅުގަނޑުގެ ހިތަށް އައި. އާދެ، ބޮޑުތަކުރުފާނުގެ ޖިހާދުގެ ވާހަކަ އަޅުގަނޑުމެން އެންމެން ވެސް ދެއްކި. ބޮޑުތަކުރުފާނުގެ ޖިހާދުގެ ތެރެއިން ލިބުނު އިބުރަތްތަކުގެ ވާހަކަ އަޅުގަނޑުމެން ދެއްކި. އާދެ، އެ ވާހަކަ އަޅުގަނޑުމެން ބަލާލާއިރު، ބޮޑުތަކުރުފާނުގެ ބައްޕާފުޅު، ބޮޑުތަކުރުފާނަށް އެ ދެއްވި ތަރުބިއްޔަތު، އެ އުތީމު ތިންބޭންނަށް އެ ދެއްވި ތަރުބިއްޔަތަކީ މިއަދު ދިވެހިރާއްޖެ މިނިވަން ގައުމެއްގަ އޮތުމުގެ އެންމެ މައިގަނޑު އެއް އަސާސް ކަމުގަ އަޅުގަނޑު ދެކެން. އާދެ، ދީނީ ގޮތުން އެކުދިންނަށް ދިން ތަރުބިއްޔަތު، އަމިއްލަފުޅަށް އެމަނިކުފާނަށް ދެއްވަން ކޮންމެ އެންމެ ބޮޑު، އެންމެ ރަނގަޅު ތަރުބިއްޔަތެއް ދެއްވޭތޯ މަސައްކަތް ކުރެއްވި. ރާއްޖޭން ބޭރަށް ފޮނުއްވައިގެން އެކުދިންނަށް ކިޔަވައިދެއްވުމަށްޓަކާ މަސައްކަތް ކުރެއްވި. މި ނަމޫނާ އާދެ، ބޮޑުތަކުރުފާނު ޚުދު އެމަނިކުފާނު ވެސް ދެއްކެވި ކަމީ އަޅުގަނޑުމެން ފާހަގަކޮށްލަން ޖެހޭ ކަމެއް. ދަނޑިހެލުގެ ވާހަކަ އަޅުގަނޑުމެން އަޑުއަހަން. ގާކަހަން ހުރި، އަނެއް، ދަނޑިހެލުގެ ވާހަކަ އަޅުގަނޑުމެން ދައްކާއިރު، އާދެ، އެއްފަހަރާ ތިން ކަންތައްތައް ކުރަން ހުރި ވާހަކަ އަޅުގަނޑުމެންނަށް އަޑުއިވިފަ އެބަހުރި. އާދެ، އެ ހާލުގަ ހުރި މީހަކު ބޮޑުތަކުރުފާނަށް ފެނިވަޑައިގެން، އެމަނިކުފާނަށް ފެންނެވި، އާދެ، އަޅުގަނޑުމެން އިނގިރޭސި ބަހުން ކިޔާނަމަ ޕޮޓެންޝަލް. އާދެ، މީހެއް މީހަކަށް ވާނީ މީހެއް މީހަކަށް ހެދީމޭ. އާދެ، މިފަދައިން އެމަނިކުފާނު ވިދާޅުވެ، އެމަނިކުފާނު ކަންތައްތައް ކުރެއްވި ގޮތުން، އާދެ، ދަނޑިހެލަކީ މިއަދު އަޅުގަނޑުމެންގެ ގައުމީ ބަތަލެއް. އާދެ، މީ އަޅުގަނޑުމެންނަށް ލިބިފަހުރި ބައެއް އިބުރަތްތައް، އަޅުގަނޑުމެންނަށް ފެންނަން ހުރި ބައެއް ފިލާވަޅުތައް. އާދެ، މިއަދު އަޅުގަނޑުމެންނަށް އިވެމުންދާ އެއް ވާހަކައަކީ ގައުމިއްޔަތުގެ ވާހަކަ. ގައުމިއްޔަތުގެ ވާހަކަ ދައްކާއިރު، ގައުމިއްޔަތު އަޅުގަނޑުމެންގެ ތެރޭގަ ބިނާކުރެވޭނީ، ގައުމުދެކެ ލޯބިވާ ޒުވާން ޖީލެއް ބިނާކުރެވޭނީ އެ ދެއްކި ތަރުބިއްޔަތު ދައްކައިގެން ކަމުގަ އަޅުގަނޑު ގަބޫލުކުރަން. އާދެ، ގައުމިއްޔަތުގެ ބަހާތަކަށް ބަލާލާއިރު، އިސްލާމް ދީނުގެ ވާހަކައެއް ބަލާލަމާތޯ. އާދެ، ދީނީ ވާޖިބުތައް އަދާކުރާ، ދީނީ ކަންތައްތަކަށް ފަރުވާތެރިވާ، ރަނގަޅު އަޚްލާގެއް ލިބިފައިވާ އިސްލާމީ ޖީލެއް ބިނާކުރުމަކީ، އަޅުގަނޑުމެން ގައުމުދެކެ ލޯބިވާ ޖީލެއް ބިނާކުރުމަށްޓަކާ އަޅަންޖެހޭ އެންމެ މުހިއްމު އެއް ފިޔަވަޅު ކަމުގަ އަޅުގަނޑު ދެކެން. އާދެ، މިއަދު އެބަ ފެނޭ، ހުޅަނގުގެ އެކި ނުފޫޒުތައް އައިސްގެން، އަޅުގަނޑުމެންގެ ޒުވާން ޖީލަށް ނޭދެވޭ އެތައް އަސަރުތަކެއް ކުރަމުން ގެންނަ މަންޒަރު. އާދެ، މިފަދަ ކަންތައްތަކަކީ، މިފަދަ ނޭދެވޭ ނުފޫޒުތަކަކީ، މިއަދު އަޅުގަނޑުމެން ގައުމުދެކެ ލޯބިވާ ޖީލެއް ބިނާކުރުމުގަ އެޅިފައިވާ އެންމެ ބޮޑު އެއް ހުރަސް. އާދެ، ވީއިރު، ދީނީ ގޮތުން އަޅުގަނޑުމެންގެ ދަރިވަރުންނަށް، އަޅުގަނޑުމެންގެ އެންމެ ލޯބިވާ ދަރިވަރުންނަށް، އެންމެހާ އަދުގެ ޒުވާން ޖީލުތަކަށް އިސްލާމީ ރިވެތި ތަރުބިއްޔަތެއް ދީގެން، ގައުމިއްޔަތު އެކުދިންގެ ކިބައިގަ ވަރުގަދަ ކުރެވޭނެ، ގައުމުދެކެ ލޯބިވާ ދަރިން ކަމުގަ އެކުދިން ހެދޭނެ. އާދެ، ހަމަ މިއާއެކު އަޅުގަނޑު ފާހަގަކޮށްލަންޖެހޭ ދިވެހި ބަހުގެ ވާހަކަ. އާދެ، ބަސްމަސް އުނިކުރާ ވާހަކަ އަޅުގަނޑުމެން އެންމެންވެސް ދައްކަމު. އައި ޔޫ ކިޔައިގެން ވާހަކަ ދައްކާ ވާހަކަޔާ، އެންމެހާ ވިސްނާ ވިސްނުންތަކަކަށް އިނގިރޭސި ބަހުން ދައްކާ ވާހަކަޔާ، އެންމެ ކުޑަމިނުން އާދަޔާ ހިލާފު ކަމެއް ދިމާވާއިރުވެސް އޯ މައި ގޯޑް ބުނެލާ ވާހަކަޔަކީ އަޅުގަނޑުމެން ދައްކާ ވާހަކަ. އާދެ، މިފަދަ ކަންތައްތައް ރަނގަޅު ކުރެވޭނީ އެންމެ ކުޑައިރުއްސުރެވެސް އެކަންތައްތައް ރަނގަޅު ކުރުމަށް މަސައްކަތްކޮށްގެން. އާދެ، އިހުގަ، އާދެ، އަޅުގަނޑުމެން ކުޑައިރު އަޅުގަނޑުމެން ބަލާ އުޅެނީ ޓީވީން ހާށިވެނި ޕްރޮގްރާމް. މިއަދު ފެންނަނީ ކޯކޯމެލަން އަޅުވައިގެން އޭބީސީޑީ ބަލަން ތިބޭތަން. އާދެ، މިފަދަ މަންޒަރުތަކަކީ ބަދަލުކުރަން ޖެހޭ މަންޒަރުތައް. އާދެ، އަންނަން އޮތް ޖީލުތަކަށް ދާއިރުގަ ދިވެހި ބަހުން ވާހަކަ ދައްކާ މި ދެއްކުމަކީ ކަޓުގޮތެއް ކަމުގަ ދެކި، އިނގިރޭސި ބަހަކީ ލޭންގުއޭޖް އޮފް ދަ ފިއުޗާ ގޮތުގަ ބައެއް މީހުން ދެކި، އެ ދިވެހި ބަސް މަޑުމަޑުން ދުރަށްޖައްސާލުމަށްޓަކާ މަސައްކަތް ކުރުމަކީ އަޅުގަނޑުމެން އެންމެވެސް ބިރުގަންނަ ކަމެއް. އާދެ، މިފަދަ ކަންތައްތައް ވެގެން ދާނީ އަޅުގަނޑުމެން ދިވެހި ބަހަށް މިދޭންޖެހޭ ސަމާލުކަން ނުދެވިއްޖިއްޔާ. އާދެ، މިއަދު ރަނގަޅު ބިންގަލެއް ބިނާ ކުރެވިއްޖިއްޔާމު، މާދަމާ އަޅުގަނޑުމެންނަށް ފެންނާނެ ދިވެހި ބަސްދެކެ ލޯބިވާ ރަނގަޅު ދަރިންތަކެއް ބިނާ ކުރެވޭ މަންޒަރު. އާދެ، މިކަންތައް މި މުބާރާތުން ވެސް އެބަ ފެނިގެންދޭ. އެތައް ކުދިންނެއް އެބަތިބި މިއަދު ދިވެހި ބަހުން ވާހަކަ ދައްކާ ހިތުން، މި ވާހަކަ ދެއްކުމުގެ މި ފަންނު ކުރިއެރުމަށްޓަކާ މިތަނަށް އައިސް ވާހަކަ ދައްކަން ތިބި މަންޒަރު. އާދެ، މީ އުފާވެރި މަންޒަރެއް. މިފަދަ މަންޒަރުތައް އަޅުގަނޑުމެން ގިނަގިނައިން ދެކެން އެބަ ބޭނުންވޭ. މި ހޯލް ތެރެއިން އިނގިރޭސި ބަހުން ވާހަކަ ދައްކާ އަޑެއް އަޅުގަނޑުމެން ދެކޭކަށް ބޭނުމެއް ނޫން. މި ހޯލް ތެރޭގަ ނޯޓްސް ލިޔާއިރުގަ އަޅުގަނޑުމެން އިނގިރޭސި ބަހުން ތަންތަންކޮޅު ލިޔެލައިގެން އަރާކަށް ބޭނުމެއް ނޫން. ދިވެހި ބަހުން ވިސްނައިގެން، ދިވެހި ބަހުން ވާހަކަ ދައްކާ ކުދިންތަކެއް ބިނާކުރަން އެބަ ބޭނުންވޭ. މީގެ އިތުރުން ތާރީހާ، ސަގާފަތާ، އާދަކާދައިގެ ތެރެއިން ވެސް ދިވެހިންގެ ހުރި ރީތި ގޮތްތަކާ، ދިވެހިންގެ ހުރި ސަގާފީ އެކި އެކި މުއްސަނދި ވާހަކަ ކުދިން ވެސް ދައްކަން. ނަމަވެސް އެކަންތައްތައް ފެނޭތޯ؟ އެއީ އަޅުގަނޑުމެން ކޮށްލަންޖެހޭ ސުވާލެއް. އާދެ، މިފަދަ ކަންތައްތައް ބިނާކޮށް، ތަރުބިއްޔަތުކޮށް، ރަނގަޅު ޖީލެއް ބިނާކުރުމަކީ އަދި މިއަދު އަޅުގަނޑުމެން ގައުމިއްޔަތު ދިރުވުމަށްޓަކާ ކުރަންޖެހޭ ކަމެއް. މީ އަޅުގަނޑުގެ ހުވަފެން، ތިޔަ އެންމެ ބޭފުޅުންގެ ހުވަފެން. ދިވެހި ގައުމަކީ، ދިވެހި ގައުމުދެކެ ލޯބިވާ އެތައް މުވާޠިނުންތަކެއް ހުރި ގައުމެއް ކަމުގަ އެބަ ދެކެން ޖެހޭ. އާދެ، މީ އަޅުގަނޑުގެ ދުޢާ، މީ އަޅުގަނޑުގެ އިލްތިމާސް، ގައުމުދެކެ ލޯބިވާ ބައެއް ކަމުގަ އަޅުގަނޑުމެން އެންމެން ވަމާތޯ. ގައުމިއްޔަތުގެ ބިންގާ އެޅިފައިވާ ޖީލުތަކެއް ބިނާ ކުރަމާތޯ. وما توفيقي إلا بالله، عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته.